용정역 맛집 참나무 장작구이 누룽지 통닭 진짜 너무 맛있어요. 참나무 향이 퍼지는 이 따뜻한 공간 완전 제 스타일이에요. 정이나 가스 말고 100% 참나무 장작으로만 구운 통닭이어서 굽는 순간부터 향이 완전 달라요. 기름기는 쫙 빠지는데 속살은 촉촉하고 부드러워서 계속 손이 가요. 참나무 향이 은은하게 올라오니까 그냥 향으로도 이미 반은 먹은 기분이에요. 겉은 바삭, 속은 촉촉. 부드러움이 남다르더라고요. 참나무 향이 은은하게 감싸면서 맥주 한 잔이 절로 생각나는 그 맛이에요. 매주 수요일은 시간 제한 없이 5,000원이라니 이건 진짜 와야죠. 장달게 맥주 어떠실까요? 용정역 4번 출구에서 만나요.